파도가 가르쳐준 관계의 법칙, 해운대에서 발견한 멀어짐의 미학. 바다는 거짓말을 하지 않는다. 오늘 해운대 바다를 오래 바라봤습니다. 10도의 공기 속에서도 파도는 쉬지 않고 밀려왔다 밀려갔습니다. 다가왔다가 물러나고 또 다가왔다가 물러나고 은빛 물결이 백사장을 어루만지는 모습을 보며 문득 관계라는 것도 저렇게 숨 쉬는 것이 아닐까 생각했습니다. 다가감과 물러남 사이 그 절묘한 리듬 속에서 우리는 서로를 만나고 또 놓아줍니다. 달맞이 길에 구불구불한 길을 따라 걸었습니다. 동백꽃이 바람에 떨어지고 그 붉은 꽃잎이 아스팔트 위에 흩어져 하나의 시가 되었습니다. 블루라인 파크의 캡슐은 하늘과 바다 사이를 천천히 가로질렀고 미포의 작은 포구에서는 배들이 썰물을 기다리며 고요히 쉬고 있었습니다. 해수욕장의 백사장은 넓고도 고독했습니다. 파도가 지워버린 발자국들, 다시 새겨지는 발자국들. LCT 상가를 지나며 유리창에 비친 내 모습을 보았습니다. 조금 지쳐 보였지만 여전히 걷고 있었습니다. 그렇게 오늘 하루 해운대의 풍경들 사이를 걸으며 깨달았습니다. 관계도 파도를 닮았다는 것을, 그리고 모든 파도가 아름다운 것은 아니라는 것을, 당신을 삼켜버리는 파도를 구별하는 법. 거센 파도 같은 사람들. 블루라인 파크에서 본 바다는 오늘따라 잔잔했습니다. 수평선이 한 폭의 수묵화처럼 부드럽게 펼쳐져 있었습니다. 하지만 어제는 파도가 높았다고 합니다. 같은 바다인데 매일 다른 얼굴을 보입니다. 사람도 그렇습니다. 어떤 이는 예측할 수 없는 바다처럼 순간순간 다른 모습을 보입니다. 어제는 봄날의 미풍처럼 친절했는데 오늘은 한겨울 칼바람처럼 차갑습니다. 아침에는 따스한 햇살처럼 다정했는데 저녁에는 서리처럼 날카롭습니다. 이런 사람과의 관계는 당신을 항상 긴장하게 만듭니다. 언제 거센 파도가 칠지, 언제 폭풍이 몰아칠지 모르니까요. 당신은 끊임없이 날씨를 예측하려 애쓰고 그 예측 불가능성에 지쳐갑니다. 미포 포구의 어부들은 압니다. 바다의 기분을 읽지 못하면 목숨을 잃을 수도 있다는 것을. 하지만 인간관계에서는 다릅니다. 당신은 폭풍우 속에 남아있을 필요가 없습니다. 썰물처럼 빠져나가는 사람들. 미포의 작은 포구에서 배 한 척을 오래 바라봤습니다. 썰물 때 물이 빠지면 배는 모래 위에 그대로 남겨집니다. 바다가 멀어진 자리에 배만 덩그러니 남습니다. 어떤 사람들은 그렇습니다. 당신에게 필요할 때만 밀물처럼 다가왔다가 당신이 필요할 때는 썰물처럼 사라집니다. 그들이 도움이 필요할 때는 파도처럼 밀려오지만 당신이 손을 내밀면 수평선 너머로 멀어져 버립니다. 당신이 힘들 때 연락이 안 되고 그들이 힘들 때만 연락이 옵니다. 당신의 기쁨에는 관심이 없고 당신의 슬픔에는 더욱 무관심합니다. 하지만 그들의 작은 불편함에도 당신이 달려와 주기를 기대합니다. 이것은 관계가 아닙니다. 이것은 이용입니다. 일방통행입니다. 달맞이 길을 걸으며 생각했습니다. 진정한 관계는 밀물과 썰물을 함께 경험하는 것이라고. 함께 가까워지고 함께 거리를 두고 다시 함께 가까워지는 것이라고. 해파리 같은 사람들. 해운대 해수욕장을 걷다 보면 가끔 해파리를 봅니다. 햇빛 아래서 반짝이는 그들의 몸은 아름답습니다. 투명하고 신비롭습니다. 하지만 만지면 따갑습니다. 보이지 않는 독침이 피부를 찌릅니다. 어떤 사람들은 해파리를 닮았습니다. 겉으로는 부드럽고 친절해 보입니다. 미소 짓고 공감하는 척하고 당신의 편인 것처럼 행동합니다. 하지만 당신과 함께 있으면 알 수 없는 고통이 느껴집니다. 명확한 폭력은 아닙니다. 주먹을 휘두르지도 소리를 지르지도 않습니다. 하지만 은근한 무시가 있고 교묘한 비난이 있고 돌려 말하는 공격이 있습니다. 네오를 위해서라는 말로 포장된 상처들이 있습니다. 그래도 네가 조금만 더 노력하면. 다른 사람들은 다 괜찮다던데 너만 그러니? 농담이었어. 왜 그렇게 예민하게 받아들여? 이것을 심리학에서는 수동 공격, 패시브 애그레시브이라고 부릅니다. 독이 서서히 퍼지듯 당신의 자존감을 조금씩 갉아먹습니다. LCT 상가의 유리창에 비친 내 모습을 다시 봤습니다. 혹시 내가 너무 예민한 걸까 하고 자문했던 순간들이 떠올랐습니다. 아닙니다. 당신은 예민한 것이 아닙니다. 독을 감지하는 것입니다. 세 명의 지혜로운 이들이 본 관계의 진실. 소크라테스, 너 자신을 알라. 고대 그리스의 철학자 소크라테스는 델포이 신전에 새겨진 말을 평생의 화두로 삼았습니다. 그리고 그는 이렇게 덧붙였습니다. 네오 자신을 알라 지노티 세오톤. 검토되지 않은 삶은 살 가치가 없다. 해운대 달맞이 길을 걸으며 나는 나 자신을 얼마나 알고 있는지 물었습니다.
어떤 관계가 나를 성장시키는지, 어떤 관계가 나를 소진시키는지, 어떤 사람과 있을 때 내가 더 나은 사람이 되는지, 어떤 사람과 있을 때 내가 작아지는지. 소크라테스는 말했습니다. 지혜의 시작은 자신의 무지를 아는 것이라고. 그렇다면 관계의 지혜는 이것이 아닐까요? 나에게 해로운 관계를 알아차리는 것, 그리고 그것을 인정하는 용기. 많은 사람들이 자신을 속입니다. 시간이 지나면 나아질 거야. 내가 더 노력하면 변할 거야. 원래 다 이런 거 아니야. 하고 스스로를 설득합니다. 하지만 소크라테스라면 이렇게 물을 것입니다. 정말 그런가? 네가 진정으로 그렇게 믿는가? 아니면 그렇게 믿고 싶은 것인가? 블루라인 파크의 캡슐 안에서 바라본 바다는 광활했습니다. 넓고 깊은 바다. 당신의 내면도 그렇습니다. 자신을 제대로 들여다보세요. 거기에 모든 답이 있습니다. 쇼펜하우어, 고슴도치의 딜레마. 독일의 철학자 아르투어 쇼펜하우어는 인간관계의 본질을 고슴도치에 비유했습니다. 추운 겨울날 고슴도치들은 서로의 천으로 따뜻해지려 가까이 다가간다. 하지만 너무 가까워지면 서로의 가시에 찔린다. 그래서 다시 멀어진다. 하지만 또 추워진다. 이렇게 가까워졌다 멀어졌다를 반복하며 마침내 서로를 찌르지도 않고 얼지도 않을 적절한 거리를 찾는다. 리포 골목의 좁은 길을 걸으며 이 이야기를 떠올렸습니다. 집과 집 사이, 사람과 사람 사이에는 적절한 거리가 필요합니다. 너무 멀면 외롭습니다. 너무 가까우면 상처받습니다. 쇼펜하워는 또 이렇게 말했습니다. 우리는 홀로 있을 때의 고독과 함께 있을 때의 불편함 사이에서 평생을 진자처럼 오간다. 오늘 10도의 날씨, 춥지도 덥지도 않은 이 온도처럼 관계에도 적정 온도가 있습니다. 어떤 사람은 당신에게 너무 뜨겁습니다. 그들의 감정, 요구, 기대가 당신을 질식시킵니다. 어떤 사람은 너무 차갑습니다. 아무리 다가가도 그들의 마음은 얼어붙어 있습니다. 해수욕장의 백사장 위를 걷는 사람들을 봤습니다. 연인들은 손을 잡고 걷지만 각자의 발걸음은 따로 떨어져 모래를 밟습니다. 함께 있지만 각자입니다. 가까이 있지만 독립적입니다. 이것이 쇼펜하우어가 말한 적절한 거리입니다. 서로를 따뜻하게 하되 서로를 찌르지 않는 거리. 당신을 계속 찌르는 사람이 있다면 거리를 조정해야 합니다. 당신을 얼게 만드는 사람이 있다면 다른 온기를 찾아야 합니다. 미국의 작가이자 인간관계 전문가 데일 카네기는 에서 이렇게 말했습니다. 이 D년 동안 다른 사람들이 당신에게 관심을 갖게 하려고 애쓰는 것보다 2개월 동안 다른 사람들에게 진심으로 관심을 가짐으로써 더 많은 친구를 사귈 수 있다. LCT 상가를 걸으며 수많은 사람들을 스쳤습니다. 모두 각자의 이야기를 안고 걷고 있었습니다. 기쁨, 슬픔, 걱정, 희망. 진정한 관계는 상대방에 대한 진심 어린 관심에서 시작된다고. 하지만 여기에는 중요한 단서가 있습니다. 진심 어린 관심이어야 한다는 것. 카네기는 또 이렇게 말했습니다. 타인의 관점에서 사물을 보고 그들의 입장에서 생각하라. 에너지 뱀파이어는 이것을 하지 못합니다. 아니, 하지 않습니다. 그들은 오직 자신의 관점에서만 세상을 봅니다. 당신의 입장, 당신의 감정, 당신의 상황은 고려 대상이 아닙니다. 그들은 관심을 요구하지만 관심을 주지 않습니다. 당신이 들어주기를 바라지만 당신의 말은 듣지 않습니다. 카네기의 또 다른 금언이 있습니다. 사람들은 자신에게 관심이 없다. 사람들은 아침, 점심, 저녁 내내 자기 자신에게만 관심이 있다. 이것은 인간의 본성입니다. 하지만 성숙한 사람은 이 본성을 넘어섭니다. 자신만큼 타인에게도 관심을 가집니다. 받는 만큼 주고 주는 만큼 받습니다. 달맞이 길 끝에서 바다를 바라봤습니다. 바다는 계속 주고 또 받습니다. 강물을 받아들이고 증발하여 구름이 되고 다시 비가 되어 강으로 돌아갑니다. 순환입니다. 관계도 순환이어야 합니다. 당신만 주고 상대방만 받는 관계는 순환이 아닙니다. 고여있는 물은 썩습니다. 파도의 리듬을 배우다. 해운대 해수욕장에서 파도를 한참 관찰했습니다. 시인이 시를 쓰듯 화가가 그림을 그리듯 나는 파도를 읽었습니다. 파도에는 리듬이 있었습니다. 7개의 작은 파도 후에 하나의 큰 파도가 옵니다. 잔잔한 물결이 몇 번 반복되다가 갑자기 높은 파도가 하얗게 부서집니다. 그리고 다시 잔잔해집니다. 이것은 자연의 리듬입니다. 숨을 쉬는 것처럼, 심장이 뛰는 것처럼, 계절이 바뀌는 것처럼 가까워졌다가 멀어지는 것이 자연스럽다. 많은 사람들이 착각합니다. 한번 가까워지면 계속 그 거리를 유지해야 한다고. 아닙니다. 파도처럼 다가갔다 물러나도 괜찮습니다. 어느 시기에는 매일 연락하고 자주 만나다가 어느 시기에는 각자의 일에 집중하며 조금 멀어지고
그러다가 다시 그리워져서 가까워지고. 이것이 자연스러운 관계의 호흡입니다. 문제는 거리의 변화가 아니라 거리의 일방성입니다. 당신만 다가가고 상대방은 계속 물러서거나 상대방만 침범하고 당신은 계속 후퇴하거나 미포포구의 배들이 밀물과 썰물에 맞춰 움직이듯 건강한 관계는 서로의 리듬에 맞춰 춤을 춥니다. 모든 파도를 맞을 필요는 없다. 해수욕장에서 파도를 피하는 아이를 봤습니다. 재미있는 놀이처럼 보였습니다. 아이는 파도를 예측하고 때로는 정면으로 맞고 때로는 옆으로 비켜서고 때로는 파도가 오기 전에 멀리 달아났습니다. 모든 파도를 정면으로 맞지 않았습니다. 큰 파도가 오면 옆으로 비켜섰습니다. 작은 파도는 웃으며 맞았지만 위험해 보이는 파도는 피했습니다. 인간관계도 그렇습니다. 모든 갈등을 정면 돌파할 필요는 없습니다. 모든 요구에 응답할 필요는 없습니다. 모든 감정에 휘말릴 필요는 없습니다. 때로는 비켜서고 때로는 물러서도 됩니다. 그것은 비겁함이 아닙니다. 지혜입니다. 블루라인 파크의 캡슐처럼 때로는 높은 곳에서 관조할 필요가 있습니다. 파도 속에 있을 때는 보이지 않던 것들이 멀리서 바라보면 선명해집니다. 썰물대를 기다릴 줄 알아야 한다. 미포포구의 배들은 밀물을 기다립니다. 썰물대 억지로 나가려 하지 않습니다. 바다가 부를 때까지 기다립니다. 관계에도 때가 있습니다. 지금 당장 해결되지 않는다고 조급해야 할 필요 없습니다. 지금 당장 가까워지지 않는다고 좌절할 필요 없습니다. 때를 기다릴 줄 아는 것도 지혜입니다. 어떤 관계는 시간이 필요합니다. 서로를 이해하는 시간, 상처를 치유하는 시간, 신뢰를 쌓는 시간. 어떤 관계는 거리가 필요합니다. 너무 가까워서 서로를 제대로 보지 못했다면 멀어져야 비로소 보이는 것들이 있습니다. 어떤 관계는 끝이 필요합니다. 이미 썩은 물은 아무리 기다려도 맑아지지 않습니다. 버려야 합니다. 물이 흘러나오고 순환하고 깨끗하게 유지됩니다. 흐르지 않는 물은 고이고 고인 물은 썩습니다. 15일 후 봄바다를 기다리며 오늘 10도의 날씨 속에서도 바다는 변함없이 자기 일을 했습니다. 파도를 만들고 모래를 씻고 해안을 어루만졌습니다. 15일 후면 완전한 봄이 온다고 합니다. 그러면 바다도 다른 색을 입을 것입니다. 겨울의 짙은 남색에서 봄의 밝은 청록색으로 같은 바다이지만 다른 빛깔입니다. 당신의 관계도 계절을 탑니다. 어떤 관계는 겨울을 견디고 봄을 맞이할 것입니다. 추운 날들을 함께 버텨낸 관계는 더 단단해집니다. 봄이 왔을 때 더 아름답게 꽃필 것입니다. 어떤 관계는 겨울에 얼어붙어 깨질 것입니다. 이미 금이 가 있었는데 추위가 그것을 드러낸 것뿐입니다. 봄이 와도 녹지 않을 것입니다. 어떤 관계는 봄이 와도 변하지 않을 것입니다. 사계절 내내 당신의 에너지를 빼앗는 관계, 겨울에도 봄에도 여름에도 가을에도 똑같이 당신을 소진시키는 관계. 중요한 건 당신이 어떤 바다를 원하는가입니다. 달맞이길 끝에서 본 일출을 기억합니다. 어둠이 물러가고 빛이 떠오르는 그 순간, 무언가를 끝내야 새로운 시작이 떠오릅니다. 당신의 바다를 지키세요. 블루라인 파크에서 본 바다는 광활했고, 미포에서 본 바다는 고요했고, 해운대 백사장에서 본 바다는 생동감이 넘쳤습니다. 같은 바다지만 모두 다른 풍경이었습니다. 당신 안에도 바다가 있습니다. 깊고 넓은 내면의 바다. 때로는 잔잔하고, 때로는 거칠고, 때로는 신비롭고, 때로는 슬픈 바다. 당신만의 깊이와 색깔을 가진 바다. 어떤 사람은 그 바다에 쓰레기를 버립니다. 부정적인 말, 독한 감정, 불필요한 짐들을 던집니다. 어떤 사람은 그 바다를 오염시킵니다. 거짓말, 배신, 무관심으로 맑은 물을 탁하게 만듭니다. 어떤 사람은 그 바다의 고기를 다 잡아갑니다. 당신의 시간, 에너지, 관심, 사랑을 모두 가져가고 아무것도 남기지 않습니다. 당신의 바다를 지켜야 합니다. 깨끗하고 풍요로운 바다를 유지해야 진정으로 당신을 아끼는 사람들이 그 해안에 머물 수 있습니다. 소크라테스가 말했듯 먼저 자신을 알아야 합니다. 당신의 바다가 어떤 상태인지, 누가 그것을 더럽히고 있는지, 쇼펜하우어가 말했듯 적절한 거리를 찾아야 합니다. 서로를 찌르지 않으면서도 따뜻할 수 있는 거리. 데일 카네기가 말했듯 진심 어린 관심을 주고받아야 합니다. 일방적이지 않은 순환하는 관계. 함께 바다를 볼 사람을 찾으세요. 해가 기울어가는 해운대 해수욕장에서 마지막으로 파도를 봤습니다. 석양빛에 물든 파도는 황금빛이었습니다. 같은 파도인데 빛에 따라 다른 색을 띱니다. 관계도 그렇습니다. 어떤 사람과 함께 있느냐에 따라 당신도 다른 빛을 냅니다. 어떤 사람은 당신을 칙칙하게 만듭니다.
그들과 있으면 당신도 우울해지고 무기력해지고 작아집니다. 어떤 사람은 당신을 빛나게 만듭니다. 그들과 있으면 당신은 더 창의적이 되고 더 용감해지고 더 자유로워집니다. 당신을 빛나게 하는 사람을 곁에 두세요. 함께 바다를 보며 침묵해도 편한 사람, 함께 파도 소리를 들으며 각자의 생각에 잠겨도 외롭지 않은 사람, 함께 걸으며 때로는 가까이, 때로는 멀찍이 떨어져도 여전히 함께인 것을 아는 사람, 밤이든 낮이든 겨울이든 봄이든 해운대의 바다와 함께 삶의 지혜를 나누는 이 시간이 당신에게 작은 위안이 되기를 바랍니다. 구독, 좋아요, 알림 설정으로 함께 해주세요. 계절이 바뀌는 해운대에서 관계의 지혜를 계속 전하겠습니다. 봄날의 벚꽃이 흩날릴 때, 여름밤에 불꽃놀이가 터질 때, 가을의 달이 바다에 비칠 때, 겨울의 첫눈이 백사장에 내릴 때, 언제나 이곳에서 당신과 함께 걷겠습니다. 다음 이야기에서 만나요. 당신의 바다가 평화롭기를, 당신의 해안이 고요하기를, 당신의 파도가 아름다운 리듬을 갖기를. 파도는 해안을 선택할 수 없다. 하지만 당신은 당신의 해안에 누구를 초대할지 선택할 수 있다. 현명하게 선택하라. 당신의 바다는 당신이 지켜야 할 가장 소중한 세계이니. 오늘의 해운대 바다에서